You're listening to Radio Free Asia. The following program is in Khmer. Ni chi cam vi thip sai vet chu a zi serai. Ni chi cam vi thip sai ruba vet chu a zi serai chia pi sa khmer. Vet chu a zi serai song pha cum luong nen yeng thang o pi rat the ni Washington nei sa rat Amrit. បាទទីរដ្ឋនីវ៉ាស៊ីនតោនខ្ញុំបាទជិតចំណានសូមជម្រាបសួរលោកអ្នកនាងទាំងអស់ជាទីមេត្រីខ្ញុំបាទសូមចារតថាក៏សូមជម្រាបសួរលោកអ្នកនាងអ្នកស្ដាប់ជាទីគោរពរាប់អានយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃពហុ14រោចខែផ្គុនឆ្នាំរកាទុបស័កពុទ្ធសករាជ2005ត្រូវនៅថ្ងៃទី15ខែមិនិនាគ្រិស្តសករាជ2013បាទជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទ
នេះស្រីរ៉ូណាស្មីនអំពីវនីរបស់ក្រុមភ្នំពេញពិចារណាឡើងវិញជាបន្តករណីចាប់លោកកឹមសុខានិងការហាមមន្ត្រីបពប្រឆាំងមិនអោយធ្វើនយោបាយអង្គការសិទ្ធិមនុស្សស្នើលោកនាយករដ្ឋមន្ត្រីអូស្ត្រាលីឲ្យផ្តោតលើបញ្ហាសិទ្ធិមនុស្សជាចម្បងនៅក្នុងកិច្ចប្រជុំកំពូលពិសេសជាមួយក្រុមមេដឹកនាំមកពីប្រទេសអាស៊ាន ពរនៅកម្មកកក្នុងទំនប់វារីគីស្នីសេសានក្រំពីថាជីវកម្មឈើនៅតំបន់បាត់អាងស្រុកសេសានខេត្តស្ទឹងត្រែងនៅតែបន្តកើតមានរួមនឹងព័ត៌មានមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទសនចាររថាសូមជូនព័ត៌មានពុស្ដាអ្នករីការពិសេសអង្គការសហប្រជាជាតិទទួលបន្ទុកផ្នែកសិទ្ធិមនុស្សប្រចាំនៅកម្ពុជាអ្នកស្រីរ៉ូណាស្មីតបានចេញសេចក្តីថ្លែងការណ៍ក្រោយពីបញ្ចប់បេសកកម្មរបស់អ្នកស្រីរយៈពេល10ថ្ងៃនៅកម្ពុជាដោយចាត់
ប្រជាជនកម្ពុជាបានចូលរួមក្នុងការប្រឆាំងការចាប់ខ្លួនការបាញ់បង្ក្រាបលើអ្នកមានចំនួនដូចទ្រីជាដើមក៏ប៉ុន្តែមន្ត្រីរដ្ឋាភិបាលបដិសេធការលើកឡើងនេះលោកទីនសការីយ៉ារីកាព័រមីនី នៅស្រីរណាសមីតបានអំពាវនាវឲ្យរបបក្រុមភ្នំពេញពិចារណាឡើងវិញជាបន្តចំពោះការចាប់ខ្លួនលោកកឹមសុខាការហាមសិទ្ធិធ្វើនយោបាយរបស់មន្ត្រីគណៈបកសង្គ្រោះជាតិទាំង ពិសេសមូលដ្ឋានគ្រឹះប្រជាធិបតេយ្យអ្នកស្រីទទួចឲ្យរបបរបស់លហ៊ុនសែនត្រូវស្ដារស្ថានភាពអាក្រក់នេះឡើងវិញដើម្បីឲ្យប្រជាពលរដ្ឋគ្រប់រូបអាចអនុវត្តសិទ្ធិបញ្ចេញមតិសិទ្ធិចូលជាមួយគេបោះឆ្នោតឡើងវិញបានដោយគ្មានការភ័យខ្លាចឬការបំផិតបំភ័យអ្នកស្រីបន្ថែមថាអាជ្ញាធរក្រុងភ្នំពេញបានរឹតបន្តឹងសិទ្ធិសេរីភាពបញ្ចេញមតិកាន់តែធ្ងន់ធ្ងរហើយអ្នកស្រីក៏ធ្លាប់បានលើកពីបញ្ហា
ដែលរដ្ឋាភិបាលត្រូវបញ្ឈប់ជាបន្ទាន់ចំពោះការរឹតបន្ទបិតសម្លេងប្រជាពលរដ្ឋនៅទីបំផុតអាចជាការគំរាមកំហែងដល់ស្ថិរភាពដែលរដ្ឋាភិបាលនិងពលរដ្ឋបានធ្វើការយ៉ាងលំបាកដើម្បីកសាងវា សេរីភាពខាងសមាគមសេរីភាពក្នុងការបញ្ចេញមតិនិងសេរីភាពខាងការជួបប្រជុំដោយសន្តិវិធីត្រូវបានការពារនិងត្រូវឲ្យប្រសើរឡើងនៅក្នុងសង្គមប្រជាធិបតេយ្យសេរីពហុបកដោយសពដងមន្ត្រីរដ្ឋាភិបាលបានបដិសេធការលើកឡើងរបស់អ្នកស្រីរ៉ូណាស្មីតអ្នកនាំពាក្យនៃទីស្តីការគណៈរដ្ឋមន្ត្រីលោកផៃស៊ីផានបានឆ្លើយតបថាអ្នកស្រីរ៉ូណាស្មីតនិយាយដោយផ្អែកតាមអារម្មណ៍របស់ខ្លួន លោកអះអាងទៀតថាអ្វីដែលរដ្ឋាភិបាលចាត់ការបកប្រឆាំងគឺប្អូនលើគោលការណ៍ច្បាប់និងភស្តុតាងហើយចោទអ្នកស្រីរ៉ូណាស្មីតថាមិនមែនជាអ្នកច្បាប់ដូច្នេះអ្នកស្រីមិនយល់ពីច្បាប់កម្ពុជាទៅវិញ ទីមួយការលើកឡើងហើយនិងសំណូមពររបស់លោកស្រីអ្នកកាត់ពិសេសរបស់
องการสิทธิ์นั้นกรณ์จะเฉลยกลายนึกนุ่งในอารมณ์แต่ปนนอคือมันทัดนึกนุ่งแดนฉบับระบบการประชินตีหายังดังหายตลาการกบุลรีรัฐบาลมันมีอาเจโรมาชูใบนะดำใบเตยต่อตังชมวยตลาการกบุลตีได้ชะสาลิกาตลาการกบุลชีสาลิกาเมื่อปัจจัยทางต่อว่าอันนั้นจะน้อยระบบให้การประชีได้ยังปีบาลนะเพื่อนะลิลเลนแต่ยังถือปาริวอดดังจังกันตายไว้ได้ลึกละได้ยังชมลายพายุคือถ้ายังมันนายถือบาลตีข้อปีการเลือกราระบบโลกภัยสิบผ่านคือเนสเลอร์นาสมิธคือบ้านมาจับการศึกษาธนาบันเดอร์ฉบับสิทธิมนุษย์อันตรายจีดเนสกอลวิชิลัยสตราทคลายเนติกรองกลาสโกประเทศสกอตแลนด์จากภพอังกฤษนำมือปอนประมุ่ยกายสัมประมุ่ยเนสไลก็เชียร์ศาสตราจารย์ภายในฉบับสิทธิมนุษย์อันตรายจีดเนสกอลวิชิลัยนอร์ซัมเบรียจากภพอังกฤษได้เนสไลกระบังกรมประชาสิทธิมนุษย์องค์การสหประชาชาติแต่งตั้งทวีคินเนริกาพิเศษการปีคายมีเนชนำปีปอนด์อัปรามดำใบตัวเพลกเกตบรรทออพิโลโซริอาโซเบดีอัติตาเนริกาปิเซประจำในกัมพูชีดาวบันพอดอนัตประมวยชนำการปีคายมีเนชนำปีปอนด์อัปรามกันลองเตยจนเกียรติองเลในเชลโดนาสมิธคือเชียร์มนุษย์ที่ประมวยให้ได้เตรียมการกรมประชาสิทธิมนุษย์องค์การสหประชาชาติบันใต้ตั้งเนริกาปิเซองค์การสหประชาชาติจะทุบบรรทุกพนักสิทธิมนุษย์ประจำในกัมพูชีจับตั้งปีกัมพูชีเมียนใต้ปรับเปลี่ยนสันติภาพในกรุงปารีสขณะการบังคับจำนวนนโยบายไปในขณะการพิจารณาไม่ปอนประมรอยกายสมวยหมอกนี่เหมือนกิลติมุ่ยตีดังในสเตรนาสมิธมันสำแดงกระไดกังวลอันเป็นสถานภาพบรมโลกสิทธิมนุษย์หนึ่งฉบับในกัมพูชีเนื้อสไลด์ตายเล็กลางเชื่อมต่อบรรทบอันเป็นสถานภาพนโยบายในสิทธิมนุษย์ในกัมพูชีกบพงประชุมในเพียบครุฑนาเนื้อสไลด์กับปลุยบารมอันเป็นการดังน้อมตามประปอนปะแต่มวยระบาดโลหิตแสนหายเนื้อสไลด์กระทบกระนุ่มเล็กอันเป็นตัวนันทีระบาดโกจบอได้บรรทบปีละตะพอลบชนาจะตั้งสมาชิกประสิทธิ์ได้รับจำได้โกจบอการไปเปิดทำไมทำไมบังหันถ้าเมียนใต้คณะปะประชาชนกัมพูชีตายมวยปนน็อกและชนะชนะตัวตัวบานอาสนะประสิทธิ์ต่างอนุแต่ตรงนั้นสิ่งใดทลายการระบาดในสเตรนาสมิธการปิดท้ายที่ดับบนมีเนดดัลเนื้อสไลด์อ่างถ่าการจับโคลนคมโคลนกรรมสักขาประเทศคณะปะสังกฤษหนึ่งการรุมเรียกคณะปะประชังคือขมิ้นเพียบซีสังวะคณีจมวยการอนุวัตฉบับหนึ่งพอต่างดับบรรทุกลอยดังนี้เจียปัญหาจอดดาวสำคัญดาวรัฐพิบาลระบอบโลหิตแสนยกพอต่างดับบรรทุกสำหรับรุมเรียกคณะปะสังกฤษหนึ่งการจับโคลนกรรมสักขาคือเจียพอต่างแต่มวยดาวปัจจุบันจากกรรมสืบสู่สลาดมงกริชนีพรมปิงกบงตายองมองสำอางขนมการบรรทอนในเตวิธีเสมเกตระบกขลุ่นถาตาตรายเจ้าประกันโลกกรรมสักขาจำพวกบอลละเมิดกบฏเจียดคบขัดจมวยจนบอลเตะหรือยังหนาเนื้อสไลด์สนารัฐพิบัติเป็นนักสำนอมเรืองนี่ลางเวงกระทรวงยุติธรรมกู้ตายปิจารณาขนมการบังการจัดใดแนน้อมอ้อยบานฉบับละได้ปิดบัตรทานสำสรอบนังก้าเวดำไลผาต่างในเรียนมวยจำนวนกู้แต่ไตรบานเรียนสดปีการนี้รบสลักได้ไม้กระหอมตันตำนังนิดได้เนื้อสไลโรนาสมิธบันพรับอาศิสไลการปิดท้ายที่ดับบนมีเนียธาเนื้อสไลบันจุบลงอย่างบนชายประเทศคณะป่ารวมรวมเจี๊ยบก็ปันใต้เนื้อสไลสองสไลดาลญาโทระบอบโลหิตสายเหมือนอาณาญาณเอาเนื้อสไลบันโจจูประเทศคณะป่าสังครุเจี๊ยบหลอกกรรมสักขาดาวกำปองจบคมเนื้อปนในกีระแปลงพล้องคายตะบงขมมเนื้อสไลเลือกลางธาญาโทเหมือนกู้นายเหมือนเอาเนื้อสไลจะจูบเนี่ยจบคมดอนเนี่ยใส่สนาจูบโดยชนะหลายประธานเนี่ยใส่เมียนการในยักษ์ขนมก้าจองดังอัมพีสถานเพียบระบบผูกกอดขยมโยธาขนมเนียมจีเนรีกาปิเซองกาสหประชาชาติขยมกู้ตัวตัวบานกาอาบในยับอ้อยจูบจูบสู่สับตกเนี่ยจบคมขนมบันตีคมแข้งในตุเตียงประเทศกัมพูชีนังอาจจูบเนี่ยแต่แปะป้อนขนมกาคมครัวเนี่ยแต่งหนุ่มใกล้ปีเนสเลนในเยปิกาทวีตกบ่มในคณะป่าประชังนังกาบอชนาทนุกเนสเลนนาสมิธก่อนในเยปิกาลงลบสถิติมนุษย์ทุ่นโถกรอมระบอบโลหิตแสนการทวีตฉบับที่มีมูลฐานทำเตยนังคว้าดำลาเพียบเจดามเนสเลนสองสไลจะพูดฉบับอย่างไรมันจะไปบานทรุปนัดไอบานอันอ้อนลอยอองในแต่ปัญญาจะเลอเพียบซ้ำซ้อนจะมุ่งสถิติมนุษย์ลอยจะไปแทรกการยกจะตกดักคือตรายจำใบสำหรับฉบับอย่างไรและบ้านตาตายอย่างชาบราหะการทวีสัตนาการมรรคธรรมนุนยังกรามประมตอนการปิคายมนุษย์เหมือนซ้ำสลับตามมรรคฐานอันตรายจิตในปีสลายเพียบขนมการบรรจัยมาเตะฉบับนี้จะก้าวรัฐบาลสัตว์สลายเพียบในสไลด์รณสมิธสนายจิตไม่เจอระบอบโลหิตแสนถ่ามันไรอานวัตฉบับอย่างไรน่ะดัลทวีลังในขมิ้นดำลาเพียบหนึ่งขมิ้นเพียกีเปียปอนโจรวมลาย
ខ្ញុំសូមថ្លែងឡើងវិញថាច្បាប់ទាំងនោះត្រូវតែបានត្រួតពិនិត្យឡើងវិញដោយការប្រុងប្រយ័ត្ននិងប្រកបដោយតម្លាភាពមុនពេលអនុម័តដើម្បីធានាបានភាពសមស្របជាមួយបទដ្ឋានសិទ្ធិមនុស្សអន្តរជាតិចំពោះស្ថានភាពបឹកបោការណីចំនួនដីធ្លីនៅខេត្តក្រចេះវិញអ្នកស្រីរណាសមិត្តក៏សោកស្ដាយចំពោះអាជ្ញាធរខេត្តក្រចេះ ដែលមិនអនុញ្ញាតឲ្យអ្នកសង្កេតការណ៍នៃឧត្តមសនងការអង្គការសហប្រជាជាតិទទួលបន្ទុកផ្នែកសិទ្ធិមនុស្សនិងមន្ត្រីអង្គការសិទ្ធិមនុស្សក្នុងស្រុកចូលទៅដល់ទីតាំងមានចំនួនដើម្បីបញ្ជាក់ឲ្យច្បាស់អំពីហេតុការណ៍ដែលបានកើតឡើងបញ្ហានេះអ្នកស្រីអំពីនីរដ្ឋាភិបាលបង្កើតគណៈកម្មការសើបអង្កេតករណីនេះដោយឯករាជ្យនិងតម្លាភាពអ្នកស្រីរណាសមិត្តសម្ដែងក្តីព្រួយបារម្ភអំពីស្ថានភាពសិទ្ធិមនុស្សដ៏អាក្រក់នៅក
ปัญหาสิทธิมนุษย์ประชุมหนึ่งปัญหาครุฑนะหนึ่งกู้ไอ้โปรยบารมหายชนะรัฐบาลกายลำอปฏิเสธวิ่งระยะเป็นมวยชนะบอกนี้ระบบโลหิตสายมันบางกายปลายเอาไว้ตีแถมเตียงบารมเลี้ยงขณะปะประชังจับจองในริกลบัดประปอมสับสายไอกรีดบันไดองค์การอันตรายเชียดบัดสัตว์ประมงผดมหนึ่งการจับจองมนุษย์ดักปนเนกีเจียบันต่อบันต่อ ในเชิงนัสมิดวันเทอร์เซนสตาร์ฟอร์มินหนึ่งทวีสิกในคลายการสำหรับเจริญนี้ในกรายปีในสไลบ้านมาจับเป็นสกัดการระบาดในสไลระยะเปิดดอกทั้งไงก็จับไปทั้งไงที่พรามดอกทั้งไงที่ดับบนมีเนียโดยในสไลบ้านจูบองค์การสังคมสิบิลจูบในวิพีนโยบายจูบคณะปะประชังรัฐทาพิบาลบารุมเลี้ยจูบนำนางรัฐทาพิบาลหนึ่งจูบเพื่อกีเปียปอนดับไตเตียดขยำเต็นสักการะอาซินสไลเปรอทเนวอชิงตัน บาดลุนอันเนงจิตติมิตรัยเปียปอนนำปัญหาในใดขนงดมนาตัวสนังเกิดเลือกตีพรำสำหรับระยะเปิดดับทั้งไงระบบในเดกาบิเซในองค์การสหประชาชาติตัวตัวบรรทุกสัตว์มนุษย์ในกัมพูชาในไซโรนาสมิธมาเราเคยในปัญหาหลงลบสัตว์มนุษย์นำประเทศทับไตกรามกาดักนอมระบบโลกหุ่นแสนกู้อ้อยปลุยบารอบบ่มพดในไซจัตตุประเทศกัมพูชาถ้ากลุ่มปงดาดอกเพลิงบ่มใบมุ้ยนั่งสนาอ้อยกัมพูชาเชื่อเรือยกเพลิงตะการกาของรบสัตว์มนุษย์นั่งประเทศทับไต ปรบามันโดยชนะเต้โปรเตกัมพูชีนั่งช่วยปัญหาอาสเทเรพิษสังคมสมัยเชิญลูกนั้นเลี้ยงรองจำสำนักบัตรสัมผัสระบอบโลกมูนาเรตจิมวยเนสไซโรนาสมิธจุ่มวยยืนนี่ในกรอยปอร์นเมนประจำทั้งไงบาดส้มออกกุนบาดลูนนิสลาพิติมิตรัยองค์การคลอมเมอร์สติมนุอันตรายจิตชิวแมนไรท์วอชการปิดท้ายที่ระบุนไคมินาบันทิมไซร์บายการสังเข็บสำหรับการประชุมกัมพูลปิซาเซียนออสเตรเลียอัมพีการรวมสติมนุขนมบันดาประเทศขนมบันอาเซียคเน องค์การนี้สไนล์ลงในยุโรปทั้งไตรออสเตรเลียลงมาคอนเทนเบิลออยพนัดเตลเลอร์ปัญหาสิทธิมนุษย์ที่จำบองในขนมกิบประชุมกัมพูลปิเซจมุ่ยกรมเมดังนอมอปีประเทศขนมบันอาเซียนได้ประเทศออสเตรเลียรีบจำเจริญดับบงในเลือดตะได้ระบักล้วนในทั้งไงที่ดับปรมปีดับดับปรมใบไขมินาจ้องซาปานีลูกมีนัดอเมริกาปอร์มินีนี่การองค์การคลอมเมอร์สิทธิมนุษย์อันตรายจิต ฮิวแมนไรท์วอชประจำประเทศออสเตรเลียเนสไรเอเลนเพียสันแพลงขนมสกัดประกาศปลอมเมียนเจนสายทั้งไงตีดับบูนคามินาใบทั้งไงเนมอนกันประชุมกับปูลปิเซฮาเซียนออสเตรเลียนิธากาปราเจย์ระบอบประเทศออสเตรเลียขนมการเลือกยกปัญหาของวอลเนียในการรวมรูปสตรีมนุขนมบรรดาประเทศอาเซียนโมกปิเพียซาจีซาเทียนะในขนมกันประชุมกับปูนีหนึ่งคลายจีจุกเจย์เดทโฮมวยสำหรับกรมเมดังนอมาเซียนได้บานรวมรูปสตรีมนุข ขนมกาบันโตเบาบรรชาตมาเตซาเทียนะเฮอร์เรตไตทัวกรมเมดังน้อมขนมบันนี้บังการกาบังกราบมุกเลือเนียนโยบายจับเนสซาปอร์เมียนดาปนตเนกีหรือบัมพลายสถาบันปิจิทปไตขนมประเทศระบบปุกเกตต่อตีดเนสไลเป็นเจ้าท่ากาเลือกยกปัญหาอภิบาลกิโลเลือดที่ปิจิทปไตหนึ่งกากรุบสถิมนุมุกเฉยปิพิซาได้พอพอลเหมือนแมนเมียนในท้าจิกาปนอลเมเรียนดาวกรมเมดังน้อมาเซียนตึงนุตี ก่อนปัจจัยคือจิกาปิเพียซายังมอดจัดอัมพีปัญหารมลูบมปีนสติมนุทุนโกได้ประดาสระสำคัญสำหรับเตียงรับทาพิบาลนึ่งปิจิปุรัตน์ในขนมดัมบอนอาเซียนแตงมูลระบายการสังเขปอัมพีการรมลูบสติมนุในอาเซียคเนสำหรับทวีจีไอกซาขนมเกิดประชุมกับปูลาเซียนออสเตรเลียนี้ได้เจนเนอร์กับวอลอัมพีอัมเปอร์รมลูบสติมนุจำบองจำบองได้ประดาเลือตัวในตีระบอบออสเตรเลียขนมการเลือกกับปูอเมียนในการกรุบสติมนุในขนมดัมบอนอาเซียนี้ องค์การคลอมเมอร์สติมนุอันตรายจิตชูมันไรท์วอชจำรวนเอารับทาพิบาลออสเตรเลียเตอร์แต่เลือกยกปัญหาของวอลเจเลอัมพีการรวมรูปสติมนุหมกดักขนมกาปิเพียซาในขนมเกิดประชุมกับปูนีได้ปัญหาแต่งนุครูเมียนโดยจีปัญหากาบังกราบหรือกรมเนียนโยบายประชังเลือกประปอนสอบสายนึ่งสังคมซิวเวลนึ่งกาบังพลายและทิพย์จิตทับไตในกัมพูชีปัญหากระตุ้นกำปะช่างมนุษย์จิตบุตรเลือกจนจีโรฮิงญาในประเทศมียันมาหรือพูเมียนึ่งอำเภอสำลับมนุษย์กลายประปอนตลาการในประเทศฟิลิปปินส์
การรัฐบัตรสิทธิเสรีภาพในการบรรจัยมติในประเทศไทยเวียดนามมาเลเซียนั่งสังหาบรายครมเมดังนอมในประเทศอาเซียนแต่งอเลือกแหล่งจ่ายประเทศในทวีปฟิลิปปินส์ลูกโรตริโกดูเตเต้นั่งหมกโชรูมใกล้ประชุมกลุ่มปูลปิเซฮาเซียนออสเตรเลียได้นั่งมีนพองได้ใกล้ประชุมกลุ่มปูลปิเซทูเรกเก็ตนั่งการประโยชน์ประชังอำเภอเพียร์แวกัมเนสไรเอเลนพีเซนเหมือนเจียบันไทม์ท่า ประเทศออสเตรเลียนั่งประพฤติในกลุ่มฮอสต์ดอทคอนโกมวยขนงการมันประดาวเลือดสระสำคัญในการกรุ๊ปปัญหาสติมนุได้ซาแต่เพย์คลาสท่าคลุ้นนั่งรุนจรานเอากรมเมดังน้อมในบรรดาประเทศอาเซียนต่างนู่เงียดแต่โรคประเทศจันทร์การแต่ครั้งจีมุนเนสไรท่ากาประกวดประเจนจีมวยจันทร์นั่งคลายจีและแต่พลักครอบมพดมันแมนสำหรับตายประจีปูรัสอาเซียนปนนอตีก่อปัญไตสำหรับประเทศออสเตรเลียพองได้กรมเมดังน้อมอาเซียนสเตอร์แต่ต่างอ้อ ได้เติร์กบานอันเชื่อโจรมในขนมไก่ประชุมกับปูนี่สไตล์จิมเมดังนอมรัฐทาปิบาลนั่งระบอบครุบครองประเทศได้มีนกาปะได้แซดสถิตนั่งใส่เพียบจิมูลธานระบอบปูรัตน์ในขนมประเทศระบอบคลุ้นเรียงเรียงคลุ้นและใส่เอเลนพีเซนกูมันเจ้าท่าก็ประชุมกับปูปิเซฮาเซียนออสเตรเลียมันกลัวแต่เจียวกะมวยขนมกาจูประชุมจิมวยกรมเมดังนอมประดิษฐ์การต่างนู่นเต้ก็ปัญไตกลัวแต่เจียวกะมวยขนมกาเกียบสังกัด กรมเมดังนอมแตงนุอัมพีอัมเปอร์มลูสติมนุยังสกุนโกในขนมประเทศระบอบปุ่กเกย์ใกล้ประชุมกับปูลปิเซฮาเซียนออสเตรเลียดังนอมทัวร์มาจากประเทศได้นิยมรำไตรออสเตรเลียลูกมาร์คคอมทันโบลใกล้ประชุมนี้คือเจียวกาโมยสำหรับบรรดาประเทศขนมบล็อกอาเซียนแตงดับปุ่งเริงได้กูยุติซะนงอกาเตียงพนายเศรษฐกิจนึงซ้ำแต่ซอกขนมบอลจมวยประเทศออสเตรเลียขยมบาดเมียนรัฐอาเซียไรปีรัฐนี้วอชิงตัน สโลเปตันการตัวจุดบอลการคลอมเมอร์สตีมันดูอันตรายเชิดชิวมันไรวันนี้ดำนางริมกปิคังคณะปะปุลกอระบบประเทศออสเตรเลียลุกฟอเล่ก็บันจินสกได้ทลายกาบังไฮยปิจมโฮรังมอมท่าโลกหนึ่งในจมวยปรักไมออสเตรเลียได้มีกลุ่มรองทัวร์ปาตกรรมประชังวัตมิลกฮอนเซนขนมเก๊กประชุมกับปูลาเซียนออสเตรเลียลุกบรรทัดท่าปรักไมออสเตรเลียปลุยบารมจุปกากรมริ้งกมแหงระบบโลกฮอนเซนได้ประเมินท่าโลกหนึ่งตามไว้ดอกเตะประสันบะเมินการดอดรูปิมงระบบโลก ลูกฟอเล่บัญชีมันแทนติดท่าลูกจองไอปาตะกอถึงอ้อดังทาปุลีออสเตรเลียในปอลกากาเปียสันติศักดิ์ในปาตะกอโจรวมต่อว่าปาตะกัมโดยอาหังซาการปิดดามสัปดาห์นี้สมาชิกสภีออสเตรเลียมอบปิคังคณะปะปุลกอลูกมาร์คบัตเลอร์ไกลทากรมดำนางเรียระบบโลกบานนองเคลียสเซียนยัดมุ้ยแต่การในยุโรปทำไตรออสเตรเลียดับเบิลโลกเลือกลานจมวยโลกฮอนเซนเปียปอนต์ตั้งวิบันในโยบายในกัมพูชีลูกมาร์คบัตเลอร์บัญชีท่าขนงยัดดู กรมดำนางเรียระบาดโลกนั่งสนาไอโลกเทิร์นบอลเตรียมเตียโลกคนแสนดอกไลโลกกำสขาประเทศคณะปะสังกูจิตจิมันตอนลบจอลการมีคณะปะสังกูจิตนั่งเทียมมีการบอชนาดได้สไรตรำไตรหนึ่งยุติทอจึงนิติเตียดกรมดำนางเรียระบาดประเทศออสเตรเลียปิดขั้งคณะปะโปลกอได้จีคณะปะประชังบานปรับตะโลนิยรธรรมไตรออสเตรเลียท่าการกลุ่มเรียนตามไว้ดอกเตะจุ่มปุ๊จนนาได้เห็นดอกรูปตีมองระบาดโลกครองประเทศออสเตรเลียนุคือมันอาจจะตัวบ้านจีได้ขาด บาดลุนในนิสระจิตติมตรัยเนวิพีเลือกลางทาบอดเป็นเชื่อระบบโลกคนแสนการปิดไฮเดรบูนไคมินาเอากระซุมหักเตยในกระซุมยุติทอเป็นนัดเมื่อการในโลกซอมซีได้โลกจอดทาสัญญากัดขาดจำนวนบูนอวิดนามนุมันแม่นจิกาอันวัชบัตรเตรมตรัยหนึ่งยุติทอนลอยเนวิพีสนาสมานในนโยบายรูปรวมคณีเกิดปีพอประโยชน์เจ็ดนั่งประจีจนเจ็ดทมลูกแวนสมิธริกาปอร์มินีประเทศกรมเนวิพีไวขมัยโลกฮองวิตู เลือกลางทาลูกซามแรงสีประเทศจารณาสังครูจิตอาจประชมมกมังโตมวยกะระในเตี้ยโปรกระทรวงหาเตยนังกระทรวงยุติธรรมประกาศจีอนาวตตามบัตรบัญชีระบบโลกในยุโรปไตรฮอนแสนลูกเมื่อเคยทาในเปิลสถาบันเมนสมัติเกตเพื่อตามบัตรบัญชีในนโยบายโดยชนะคือนังบัตรบองไอเกรดเพียบนังยุติธรรม ประเทศกัมพูชายืนคอยสมบัติตาราธิบาลบ้านอาหารทาตลาดการก่อนมีที่ใบกระเด็นเหม็นกับบรรทายยังเคยกระลองเมาตลาดการก่อนจะรันแต่โรงกลุ่มนี้ปีนี้อันยมายมาที่ประเทศคือขณะปะชาวนาจำลองจำเจ๊ยิ่งโยนเคยทาโนเปนาดำเนียนต่อตะกรรมรวมกับมีการบัญชีปีนยูรัมไตรทำบันตลาดการนั่งอ่านอย่างความที่ใบกระเด็นในขนมกาจัดวิธีนาคามาดิฉันนะจำโยนเคยทาประสันบาตลาดการก่อนเฟอร์ต่อตามสมได้ระหว่างยูรัมไตรยิ่งกระทำตลาดการนั่งเหมือนมีที่ใบ การเลือกตั้งนี้
បន្ទាប់ពីលោកហ៊ុនសែនថ្លែងក្នុងពិធីសម្ពោធស្ពានឆ្លងកាត់ទន្លេពីក្រុងកំពង់ចាមទៅកាន់កោះប៉ែននៅព្រឹកថ្ងៃទី14ខែមីនាដោយចោទថាករណីលោកសំរងស៊ីសន្យាកាត់ដី4ខេត្តភីអេសានឲ្យទៅជនជាតិដើមភាគតិចវៀតណាមមិនមែនជារឿងតូចតាចឡើយវាគឺជាទង្វើក្បត់ជាតិมันអាចអត់អោនបានឡើយទន្ទឹមគ្នានេះលោកហ៊ុនសែនបញ្ជាឲ្យក្រសួងមហាផ្ទៃនិងក្រសួងយុទ្ធភ័ពត្រូវតែពិនិត្យករណីនេះឲ្យបានច្បាស់ហើយរឿងហ្នឹងក៏ភ្លេចនៅរដ្ឋមន្ត្រីយុទ្ធភ័ពត្រូវចាត់ចែងរឿងហ្នឹងជាមួយនឹងមហាផ្ទៃរឿងក្តីមួយនេះរឿងធំណាស់ជាផលប្រយោជន៍ហើយនេះអង្គើគាត់ជាតិចេញមកក្នុងកលែប៉ុន្តែយើងអត់ត្រូវធ្វើទៅទឹកទឹះទេព្រោះត្រូវស៊ើបអង្កេតឲ្យបានម៉ត់ចត់ហើយតែដំណើរការតាមយន្តការផ្លូវច្បាប់គ្មានអ្នកណាមានសិទ្ធិកាត់ដីកម្ពុជាឲ្យជប់បរទេសហើយខ្ញុំយើងកាន់តែមិនយល់រឿងអីខ្មែរនិងខ្មែរចុះហត្ថលេខាកាត់ដីឲ្យគ្នាអាស៊ីសេរីមិនអាចតាក់ទងលោកសំរងស៊ីដើម្បីឆ្លើយតបបាននៅឡើយទេនៅថ្ងៃទី14មីនាប៉ុន្តែលោកសំរងស៊ីធ្លាប់ច្រានចោលការចាត់ប្រកាន់របស់រដ្ឋាភិបាលដោយលោកចាត់ទុកថាការបំភ្លឺខុសពីការពិតបែបមនុស្សវិកលចរិតហើយលោកក៏មិនខ្វល់អំពីចំណាត់ការរបស់តុលាការដែលស្ថិតក្រោមគំនាបនៃរបបផ្ដាច់ការរបស់លោកហ៊ុនសែនឡើយលោកសំរងស៊ីក៏បានចោទទៅវិញថាជនក្បត់ជាតិគឺអ្នកកាន់អំណាចឆាប់ថ្ងៃដែលបានកាត់ទឹកដីប្រទេសកម្ពុជាមានទាំងកោះត្រល់ឲ្យទៅប្រទេសវៀតណាមក្នុងទសវត្សរ៍ឆ្នាំ1980នៅក្នុងកិច្ចព្រមព្រៀងរបស់លោកសំរងស៊ីនិងមេដឹកនាំជនជាតិដើមភាគតិចម៉ុងតាញ៉ាឬដាកាលោកកុកសកាលពីថ្ងៃទី14ខែមេសាឆ្នាំ2013នោះមិនបានសរសេរឬព្រមព្រៀងថាបានកាត់ខេត្តចំនួន4គឺខេត្តមណ្ឌលគិរីរតនគិរីក្រចេះនិងខេត្តស្ទឹងត្រែងឲ្យវៀតណាមគ្រប់គ្រងឡើយផ្ទុយទៅវិញនៅក្នុងកិច្ចព្រមព្រៀងនោះបានសរសេរថាអនាគតរដ្ឋាភិបាលកម្ពុជាដឹកនាំដោយគណៈបកសង្គ្រោះជាតិនឹងដោះស្រាយបញ្ហារបស់ជនជាតិដើមភាគតិចដាកាឬម៉ងតាញ៉ានៅក្នុងខេត្តប៉ែកអេសាននៃប្រទេសកម្ពុជាឲ្យស្របតាមសេចក្តីប្រកាសរបស់អង្គការសហប្រជាជាតិស្តីពីសិទ្ធិជនជាតិដើមជាពិសេសដូចមានចែងក្នុងមេត្រា3មេត្រា4និងមេត្រា5ជាដើមហើយខ្លឹមសារនៃមេត្រាទាំងនោះក៏ត្រូវបានឆ្លុះបញ្ចាំងនៅក្នុងរដ្ឋធម្មនុញ្ញកម្ពុជាដែរមេត្រា3ចែងថាជនជាតិដើមភាគតិចមានសិទ្ធិស្វ័យសម្រេចតាមរដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាតាមរយៈសិទ្ធិនេះពួកគេត្រូវបានអនុញ្ញាតឲ្យបន្តអភិវឌ្ឍខាងសេដ្ឋកិច្ចសង្គមកិច្ចវប្បធម៌របស់ពួកគេដោយសេរីនៅក្នុងវីដេអូឃ្លីបជាង1នាទីរបស់លោកសំរងស៊ីដែលគេយកមកផ្សព្វផ្សាយនោះលោកសំរងស៊ីមានប្រសាសន៍ថានៅពេលគណៈបកសង្គ្រោះជាតិឈ្នះឆ្នោតរដ្ឋាភិបាលថ្មីរបស់លោកនឹងធានាដើម្បីឲ្យជនជាតិដើមភាគតិចម៉ុងតាញ៉ារស់នៅដោយមានសេរីភាពហើយព្រៃភ្នំដីដែលជាកម្មសិទ្ធិរបស់ពួកគាត់កាន់កាប់យូរមកហើយនៅខេត្តមួយចំនួនប៉ែកអេសាននោះត្រូវរដ្ឋាភិបាលថ្មីរបស់លោកនឹងដកហូតពីអាជ្ញាធរដែលអភិវឌ្ឍរំលោភយកដីរបស់ពួកគាត់នោះប្រគល់ជូនពួកគាត់វិញប្រធានក្រុមអ្នកវិភាគវ័យក្មេងលោកហងវិទូលើកឡើងថារហូតមកដល់ពេលនេះលោកនៅមិនទាន់ឃើញមានភស្តុតាងណាមួយបញ្ជាក់ថាលោកសំរងស៊ីជាជនក្បត់ជាតិឡើយលោកថាចំណាត់ការចំពោះខ្មែរគ្នាឯងមិនបានផ្ដល់ផលចំណេញសម្រាប់ជាតិឡើយមានតែការបែកបាក់ជាតិនឹងការធ្វើឲ្យបរទេសមើលងាយខ្មែរគ្នាឯងប៉ុណ្ណោះលោកហងវិទូស្នើឲ្យថ្នាក់ដឹកនាំឬអ្នកនយោបាយខ្មែរគិតផលប្រយោជន៍ជាតិនិងប្រជាជនជាធំជាជាងការប្រើកំហឹងនិងអារម្មណ៍ផ្ទាល់ខ្លួនដើម្បីយកឈ្នះចាញ់ជាមួយខ្មែរគ្នាឯងខ្ញុំបាទវ៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានី Washington បានតាក់ទងទៅនឹងរឿងនេះដែររបបលោកហ៊ុនសែនដែលស្និទ្ធទៅនឹងប្រទេសកុម្មុយនីសវៀតណាមទាមទារជាលើកដំបូងនិងជាសាធារណៈឲ្យវៀតណាមបង្ហាញភាពស្មោះត្រង់ជាមួយនឹងរបបរបស់លោកលោកនាយករដ្ឋមន្ត្រីដែលឡើងកាន់អំណាចដោយការលើកបន្ទប់របស់វៀតណាមរូបនេះថាលោកនឹងទៅសួរនាយករដ្ឋមន្ត្រីវៀតណាមឲ្យបកស្រាយអំពីជំនួបរវាងលោកសំរងស៊ីជាមួយរដ្ឋាភិបាលវៀតណាមកាលពីឆ្នាំ2003កន្លងទៅនោះរូបថតមួយសន្លឹកដែលបង្ហាញអំពីជំនួបរបស់លោកសំរងស៊ីកាលពីឆ្នាំ2003ជាមួយអតីតឧបនាយករដ្ឋមន្ត្រីនិងជារដ្ឋមន្ត្រីការបរទេសវៀតណាមធ្វើឲ្យលោកហ៊ុនសែនបង្ហាញការសង្ស័យថាវៀតណាមមិនស្មោះត្រង់ជាមួយនឹងលោកលោកអះអាងថានៅក្នុងកិច្ចប្រជុំអាស៊ានអូស្ត្រាលីនៅថ្ងៃទី17ខែមីនាខាងមុខនេះលោកនឹងសួរមេដឹកនាំវៀតណាមឲ្យពន្យល់អំពីរឿងប្រមុខការទូតវៀតណាមលួចជួបចរចាគ្នាជាមួយលោកសំរងស៊ីជាងនេះទៅទៀតលោកហ៊ុនសែនទីមទីរដ្ឋាភិបាលវៀតណាមបង្ហាញកំណត់ហេតុនៃជំនួបនោះទៀតផងលោកហ៊ុនសែនលើកឡើងបែបនេះក្នុងពេលដែលលោកចុះសម្ពោធស្ពានឆ្លងកាត់ទន្លេពីក្រុងកំពង់ចាមទៅកាន់កោះប៉ែនកាលពីថ្ងៃទី14ខែមីនាឆ្នាំ2018អ្នកសិក្សាការអភិវឌ្ឍសង្គមបណ្ឌិតមីនី
ប្រធានាធិបតីប៉ាក់ហ៊ុនសែនបានប្រកាសថាលោកហ៊ុនសែនជាប្រធានាធិបតីរបស់វៀតណាមនៅក្នុងការប្រាស្រ័យនយោបាយការទូត បាទលោកនេនស្ដាប់ជាទីមេត្រីតុលាការកំពូលការពីថ្ងៃទី14ខែមីនាបានសម្រេចបង្កលសាក្រមរបស់សាលាដំបងនិងសាលាដីកាស្លាធោដែលបានកាត់ទោសលោកសំរស៊ីពាក់ព័ន្ធទៅនឹងករណីចោទថារបបក្រុងភ្នំពេញជាអ្នករៀបចំសម្លាប់បណ្ឌិតកែមលីក្រុមចៅក្រមនៃតុលាការកំពូលបានរសារការសម្រេចរបស់សាលាជំរះក្តីចន់ក្រមដាក់ពន្ធនាគារមួយឆ្នាំ8ខែនិងពិន័យ10លានរៀលចំពោះលោកសំរស៊ីពីបទបរិហាកេរ្តិ៍និងញុះញង់បង្កបញ្ហាក្នុងសង្គម ក្នុងសាវនាការក្រឡាបញ្ជីបានអានសារណាការពីក្តីរបស់មេធាវីការពីក្តីលោកសំរស៊ីគឺលោកមេធាវីសំសង្គងដែលបានដាក់ជូនតុលាការដោយស្នើឲ្យតុលាការកំពូលលុបចោលការសម្រេចរបស់សាលាឧទ្ធរនិងបំពេញសំណុំរឿងនេះទៅសាលាឧទ្ធរដើម្បីជំរះឡើងវិញប្រធានក្រុមជំនុំជម្រះអ្នកស្រីគឹមសុថាវីបានសម្រេចបដិសេធបណ្ដឹងសារទុករបស់មេធាវីសំសង្គងនិងនំកល់សាលាដីការបស់សាលាឧទ្ធរចុះការពីថ្ងៃទី11ខែសីហាឆ្នាំ2017ទុកជាបានការ អាស៊ីសេរីមិនទាន់អាចតាក់ទងមេធាវីសំសង្គងថានឹងត្រូវបន្តនីតិវិធីរបស់តុលាការឬទទួលយកការសម្រេចនេះនៅឡើយទេនៅថ្ងៃទី14មីនាដោយទូរស័ព្ទចូលមិនមានអ្នកទទួលលោកសំរស៊ីបានសរសេរនៅលើ Facebook កាលពីថ្ងៃទី10ខែកក្កដាឆ្នាំ2006គឺថ្ងៃដែលបណ្ឌិតកែមលីត្រូវបានឃាតករបាញ់សម្លាប់ថាការបាញ់សម្លាប់បណ្ឌិតកែមលីគឺជាអំពើភេរវកម្មមួយទៀតរៀបចំដោយរដ្ឋអំណាចអ្នកវិភាគនយោបាយវ័យក្មេងនឹងជាអ្នកធ្លាប់រៀនសូត្រពីបណ្ឌិតកែមលីលោកហុងវិទូ វិភាគថាការដែលតុលាការមិនអាចរកយុត្តិធម៌ឲ្យលោកបណ្ឌិតកែមលីបានដោយសារតែការចាប់ប្រកាន់និងការស្វែងរកការពិតមិនមានភាពច្បាស់លាស់នោះទេលោកហុងវិទូយល់ថាប្រសិនបើរដ្ឋាភិបាលមិនចង់រងការចាប់ប្រកាន់ថាជាអ្នកនៅពីក្រោយខ្នងនៃការសម្លាប់បណ្ឌិតកែមលីសមាជិកនឹងតុលាការត្រូវរកឲ្យឃើញពីការពិតនៅពីក្រោយការសម្លាប់បណ្ឌិតកែមលីទាំងប្រជាពលរដ្ឋនិងក្រុមគ្រួសារផ្ទាល់សុទ្ធតែមិនជឿទៅលើការរកឃើញមកទល់ពេលនេះរបស់សមាជិកន
ตัวประกอบไอโนบิคอยด์ของจุดสมบัติน่ะจะเปิดเส้นยืดราวเชียวเคยอยู่รอมีพอตันก่อนหายจะนาการจอมประกันเคลียร์นั่นคือยงโยเคยทำเป็นออกออกแต่งร่างเลยครับทราบเป็นอาจุนก่อนว่าก่อนจะมาวันนี้จะไปก่อนนี่จะไปเช่าที่เราตอนนี้การประเดิมตอนนี้ได้ลูกห้องวิตุลึกลังท่าจุดนัดสำคัญดัดเฟอร์โรคมันเคยกาปัดในการสำลับประเดิมกันเลยโดยซาตาตุลาการมันต้อนบันเฟอร์การสาวเชียวโดยแหลกขณะเป็นลิงในหลายตีลูกท่าซาวนาการเฟอร์ลังกันลองหมก ไอกรอนตาจิกาบังกรุบเกตได้มันบานสาวเชียวกรุบจงโจยสะสู่กรุบเพื่อกี้จีฮัตฟอร์ไอกรมกรุซาหนึ่งประชีพรอดมันเชื่อท่าเคตโกบานสำหรับบันเดกแกมไลตรมตาจีเรืองสามัญโดยได้สมัครเกตบ้านบังหันอาจีเซเรย์บาดโดนในเนื้อสัตว์ที่ติมิตรัยเชื่อมูทมทมได้มีมกัดจับปิดใบตะลังเต้ตระเกตดักสตกตกรอปอนแมรกุบขนมบอมปตัยอังในตมนกตะวารีกิสเนเซซันกรอมปีกรรมกรกรมหุน ได้บ้านตัดดอตีตังอาชีพการเชิญนู่ประเทศเคยสลองโอเชอร์จิจรังเครื่องตามตุเลเซซานได้มีโกยุนนั่งรถยนต์ปากกองจิจรังเครื่องเตรียมดับมันโตมาสตกตุกในครองโรงอาชีพเชิญทมปีตีตังเซนคเนื้อดับบอลนู่ดับใบรอกะดักจิ้งตะกร้าประเทศอาชีพการเชิญทางตัวทางทมในดับบอลบาดอังในตุนบริกิสเนเซซานกรอมปีในตะการเมียนอาชีพโชว์ประตูใบจีระบบละหุ่นแสนบานประกาศอาชีพนอซอนยานาเกดัย สะกุมทาการปิดท้ายที่ระบายไข่เมน่ารถยนต์ยีดบใบเครื่องดักเชอร์ระบรอยแมดกูบจราจรหรือขนมตุ่มนบบ่มน้องยตุลุ่นเนื้อประเทศเวียดนามการมกอกรมหุ่นตุ่มนบบริกิสเนเซซานกรอมปีทลายขนมและคันมันมาจินชมูอดังนัดไทยติดดับบนไข่เมน่าท้าอาชีพกรรมเชอร์และขนมตุ่มนบตามรถยนต์ยีดบบานท้อยจอมันติดกระไดแต่การดักเชอร์ตามสลังคังกลอยตุ่มนบเนื้อตะมันต่อการเมียนดัดเดลปูเมียนในยาโทน่าเจ้าบังกราบนุตี รู้สึกเกิดขึ้นทางโรงอาเชื่อในคางจึงตุนเล่กินเนื้อแต่ดำนาคาธรรมดาเรียรงอาเชื่อในคางตะบุนตุนเล่ปามันติดก็ปัตย์เนื้อจะมีกำหนดเชื่อทมทมรับร้อยเม็ดกุบเลียนต่างแอเราเป็นอาเชื่อเราเราจะเอาตุนลุกยุบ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 ย
ជាប្រជាពលរដ្ឋនៅមូលដ្ឋានដែលបានចាប់យករបរអាចឈើលក់ចិញ្ចឹមជីវិតឬក៏កាត់ឈើលក់ឲ្យក្រុមហ៊ុនបានអាងនិងមួយចំនួនទៀតជាកម្មករចំណាក់ស្រុកប្រើប្រាស់កោយយន្តនិងរថយន្តប៉ាកុងជាមធ្យោបាយដឹកឈើចុះផ្ទៃអាងទំនប់វារីអគ្គិសនីសេសានក្រំពីលោកថាជីវកម្មឈើគ្រប់រូបភាពបានខ្លាចជាទម្លាប់ក្នុងសង្គមទៅហើយត្បិតអាជ្ញាធរពាក់ព័ន្ធមិនត្រឹមតែធ្វើមិនដឹងមិនលឺនោះទេបែរជាចាប់ប្រជាពលរដ្ឋ
ขยมก่อนนักสดายโดยเฉพาะเจ้าประวัติตัวเตอร์ได้เอาไว้แต่วิอ้อเสียหายมันดังยิ่งเธอไม่เบอร์คือเตอร์คือมันเจนนะมั้งยังมันดังเกิดยังไม่เบอร์วิอ้อเสียหายในซอสแต่ได้ยังได้นั่งก็มีเนี่ยหลักก็มีสัตว์เรียนอยู่เดี๋ยวอนาคตเตอร์ไปเจ้าประวัตินักลงทุนบอกขยมนั่งเดียวโดยเฉพาะ คือบ้านถึงครบถึงรอบมองโดยสารเจียมโก้เจียมกระบี่ก็มันดังเจียมต่อแรงตึกอะไรนะไอ้ไปเชื่อก็ออกใกล้ปิดท้ายที่หมดเพลย์ปรับปีแค่กุมเพะรอดมันเตรียมจะตัวมันตกตีสไลกากระดาษรอมเตรย์ลูกบอยอ้อยบันสมรักอาชีพดอสันการดึกจุนเชิญน้องนบันบัดอ่างในตมนุบวิริกิสนีเซซันกรอมปีในการชูชายสำอาติตังกรงวินิจโยกสัมปทานเศรษฐกิจระหดดับบอชนอตจิสกอรุ่ยไม่คุมสไลโก้ปีขณะบ้านสกุลจิต ลูกเสียไม่กงได้ระบบลูกคนแสนบันดอกปีดำในตัวสกอตแฮการดักจุนเชอร์ลุบเตยบาดอังบันท้อยจบบันเตกได้ก็บันแต่ช่วยเนื้อตะลุยดักเชอร์เดินเซซอลปีดบอลชายชายบอกสต็อกตุกน้องบอลบาดอังนี่ดอดายลูกสเกลคินท้าเนี่ยพุ่มสไลโก้คลาบันโจปรีอาเชอร์ลุ่ยอากรมหุ่นบาดอังให้ในกรีได้กรมหุ่นบาดอังปะบดอสันุเนี่ยพุ่มมือจุนนุนก็ป้าโจปรีอาเชอร์ได้ พอตะโรกับตะอาหนังการนั้นในกรุงเทพมันก็จะอาการนั้นกับในกรุงเทพก็เป็นเพลงนะเดาะเสียงเดาะเสียงเพลงที่เกี่ยวกับบ้านนี่บอกแค่กับบ้านตะอาไอเดียวตามมันนี่เอาไว้เด็กเด็กแต่สอนร้องไห้นั่งไปเชียนั่งวิอาอยากเกี่ยวกับตะอาไอเนี่ยเด็กใจนั่งยมตะตัวสกอลบ้างมนตรีจนขบวนในสมาคมกาปีสถิตมนุษย์อาดฮอกลูกไปมานายโยคินท้าบารัฐบาลบัญชีลิขิตประอาสกรรมเพียบโปรโมทอนุพาวไปเชิญในเดบอนบัดอ่าง แต่สกามเพียบดักเชิญในการมีดัดแดลมีในทาลิกัดมีแต่ครองกระดาแต่การวัดจัดสไนปรเชิญได้จีสมบัติระบรอดเนื้อจะแถลกนงกระดับได้เนี่ยมีอัติปลดอดแดลลูกทายนจุนโดเชิญคละจุ่มนึ่งประตูตัวบางงีจีออกเนี้ยรอดดันลงในยุโรธรรมไตรฮอนเซนทรวงบางหันชมุชมวยมุจมนุนได้มีอัติปลอายญาโทสบังเกตใต้ปุ่มมีนลัตพอล ปัญญาจำนวนชอมด้าล้างโอเนียลในแต่ชาวบ้านเคยอ่านกันเขาด้านยุโรปไตรสมบัติเกี่ยวกับเรื่องงานอย่างชั่วขณะเดียวแต่ที่เราจะไว้ใครขณะกรรมการมันกราบจำเป็นนะทำไรชาวบ้านเกิดจงกรวยในเจนดิคัตมันเอาเออเชื่อไอ้ก็ดำมันเนี่ยยังไม่ได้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 ยังไม
ដែលបានឆ្ងាយឆ្ងាយតាំងពីចុងឆ្នាំ2007រហូតដល់ឆ្នាំ2018ទើបផ្អាកបណ្ដាលឲ្យដើមឈើធំៗដែលប្រជាពលរដ្ឋអាស្រ័យផលបានបាត់បង់ទាំងស្រុងហើយបច្ចុប្បន្ននៅសេសសល់តែដើមឈើតូចៗមិនទាន់គ្រប់អាយុពុំមានតម្លៃលើទីផ្សារប៉ុណ្ណោះឈើដែលក្រុមហ៊ុនបានអាងដឹកពុំឃើញមានអាជ្ញាធរណាចេញមុខបង្ក្រាបនោះទេដោយសារតែជាឈើរបស់អាជ្ញាហើយអ្នកមានឥទ្ធិពល បាទលោកនេនស្ដាប់ពីទីមេត្រីក្រសួងកាងារនិងបណ្ដុំដាវវិជ្ជាជីវៈនិងរៀបចំនីតិវិធីថ្មីមួយតម្រូវឲ្យថៅកែរោងចក្រត្រូវតែដំកល់ប្រាក់ទុកនៅបិលាជារបបសន្តិសុខសង្គមសម្រាប់ដោះស្រាយករណីថៅកែរត់ចោលកម្មករគម្រោងនេះធ្វើឡើងក្រោយពីមួយរយៈពេលចុងក្រោយនេះរោងចក្រប្រមាណ700រោងចក្រត្រូវបានបិទទ្វារនិងថៅកែរត់ចោលដោយមិនទាន់ទូទាត់ប្រាក់ឈ្នួលនិងប្រាក់បំណាច់ជូនកម្មករបណ្ដាលឲ្យកម្មកររាប់ពាន់នា
លោកអត់សំហេងរដ្ឋមន្ត្រីក្រសួងការងារថ្លែងក្នុងពិធីបូកសរុបលទ្ធផលសន្និបាតការងារប្រចាំឆ្នាំ2017ការពីថ្ងៃទី12ដល់3ខែមីនាថាសម្រាប់ករណីរោងចក្របិទទ្វារដោយតែការរោងចក្ររត់ចោលក្រសួងចាត់ទុកថាជាហានិភ័យមួយហើយក្រសួងនឹងចាត់វិធានការតាមផ្លូវច្បាប់ការសាយក្នុងស្រុករាយការណ៍ការពីថ្ងៃទី14ខែមីនាម្សិលមិញថារដ្ឋមន្ត្រីក្រសួងការងារកំពុងបង្កើតអនុក្រឹត្យស្តីពីរបបនីតិកម្មដើម្បីធានាទូទាត់អត្ថប្រយោជន៍កម្មករ
ចាក់តម្កល់ប្រាក់នៅបេឡាជាតិរបបសន្តិសុខសង្គមដើម្បីទូទាត់ហានិភ័យណាមួយដែលកើតឡើងគឺបេឡាជាតិរបបសន្តិសុខសង្គមមានលទ្ធភាពទូទាត់ប្រាក់ទាំងនោះដល់កម្មករបើទោះបីជាយ៉ាងនេះក្តីលោកអត់សំហេញមិនបានបញ្ជាក់ថាតម្រូវឲ្យថៅកែរោងចក្រត្រូវដំកល់ប្រាក់ប៉ុន្មាននោះនៅឡើយទេលោកហ៊ុនសែនកាលពីចុងខែកុម្ភៈនេះបានផ្ដល់ថវិកាបុរេប្រទានរបស់រដ្ឋចំនួន 4.6 សែនដុល្លារដើម្បីទូទាត់ប្រាក់បៀវត្សដល
Kandal, Rongchak First Gawon, Nathan Katcha Angre Kram, Rongchak FOE Garment, Rongchak Yuda Garment Industrials, Tatknung Pum Trapeang Chere, Sankat Chom Chow, Nung Rongchak Ifa Garment Industrials, Tatknung Pum Praetia, Sankat Chom Chow, Kanpo Sanjay. As he rake up it ជាមួយគ្នានេះដែរលោកអត់សំហេងក៏បានអះអាងថាតកែរោងចក្រមិនត្រូវអាងតែរដ្ឋាភិបាលទូទាត់ប្រាក់ឈ្នួលជូនកម្មករចំនួនខ្លួនហើយនាំគ្នារត់គេចមិនបើកប្រាក់ឈ្នួលជូនកម្មករនោះទេពលរដ្ឋអ្នកដែលបានរត់ចោលរោងចក្រហើយនោះរដ្ឋាភិបាលនឹងមានវិធានការយ៉ាងម៉ត់ចត់ដើម្បីឲ្យតកែទាំងនោះអនុវត្តកាតព្វកិច្ចរបស់ខ្លួនឲ្យបានចប់សពគ្រប់តាមផ្លូវច្បាប់លោកបន្តថាក្រៅពីវិធានការទាំងនេះ រៀងរាល់3ខែម្ដងឬ1ខែម្ដងដើម្បីកុំឲ្យតកែរោងចក្រជំពាក់កម្មករច្រើនពេកប្រធានសហព័ន្ធសហជីពប្រជាធិបតេយ្យកម្មករកាត់ដេរកម្ពុជាលោកអាត់ធុនបានឲ្យអាស៊ីសេរីដឹងកាលពីថ្ងៃទី14ខែមីនាម្សិលមិញថាលោកសាទរចំពោះវិធានការថ្មីនេះប្រសិនបើក្រសួងអាចធ្វើបានព្រោះចំណុចនេះខាងសហជីពរបស់លោកបានស្នើជាច្រើនឆ្នាំមកហើយប៉ុន្តែលោកបញ្ជាក់ថាដើម្បីឲ្យមានដំណោះស្រាយភាពលោកស្នើសូមឲ្យមានការចូលរួមពីក្រុមសហជីពឯករាជ
การดอกสายนั้นมีอดเมียนเพียบกำไรยุทธทอโอ้โหนะการดอกสไลด์เวทกระลองเมาคณะกรรมการดอกสไลด์เวทกระลองเมานั้นเด็กคลาสกรรมก็อัดตัวบานพ่อไปยาวจะตามฉบับเกย์ให้เรื่องคลาสิกคือเทอมบานตัวเรื่องงานจะไปทอเชิญต้นต้นหนึ่งครีนี้ได้รัฐพอลสนับบัตรการเงินประจำชนะปีปอนด์ดาวปรำปีนี้ก็บานอ่างท้ากระทรวงบานดอกสไลด์เวทการเงินรวมจำนวนเมื่อร้อยมาภายปรำปีกะระไรทอยจบไปสับพีร้อยบาทเทียบหนึ่งชนะปีปอนด์ดาวประมวยขนมลูกกะระไรซาเชียจำนวนห้าสับประมวยกะระไรนักมันซาเชียจัดสับกะระไรลูกอัดทนเมียนประสาทากาดอสไรวิเวียนเจียงเจ็ดเมื่อร้อยสามสับกะระในนี้มันเมนเจียกะระในทมทมเตดอยซาตายกระสูงบำบายวิเวียนทมมวยจำนวนไอเตยเจียวิเวียนโต้โดยฉะนั้นเมื่อเต้าหะโดยจะเคยเมียนกาดอสไรวิเวียนจราอิงจังตั้งการมันเมียนวิเวียนเตยดอสไรแมงจีเรื่องมวยแต่ทางเรื่องนั้นจะติดทอเลยเมียนตังหาให้สบมาเตยในทางการดมโลบนในตังหาในเรื่องจะติดทอในแต่จราให้จราเป็นมนติจิตใช้คือทางเรื่องแต่ก่อนเมียนมาจังการดอกสายมากระซูงแต่ถ้าเวียดมือจำนวนบานดอกสายเวียดมือจำนวนตอนบานดอกสายนั่นคือการเรื่องรุ่มเวียดไปเจ็บบันไดเรื่องบุกโกลวิจารรัฐบาลสันนิบาตการเงียดดายกับบานไอ้ดังได้ท้าจำพวกปัญหาโกตกรรมกระทรวงบานดอกสายจำนวนเก้าสิบปีรงจักทอยเจ้าสายสับปีเปร้อยบาดเทียบหนึ่งชั่งปีปอนดับประมุ้ยนังลูกกะระในซาเชียเก้าสิบกะระในลูกอัพทนเมียนประสาทาจำพวกปัญหาโกตกรรมทอยโจนี่มันเมียนเมียนในท่าขมิ้นเรื่องอายุติทอการลางจำพวกกรรมกอเต้ปลุกได้ซาจับสหจีบานรัฐบันตังสหจีบมันเอาดำนางกรรมกอให้นี่กรรมกอคลายมันเงยเฟอร์โกตกรรมเต้จำพวกกาดอกสายระบอกกระทรวงไว้โลกโยธามันดังเมียนยติทอตรมกำรณาดอลกรรมก้อนุเตกฎกรรมวิธีจำเริ่มส่งคล้ายให้กฎกรรมกินมันงี้ทุยที่ตั้งแต่ดำใบกับออยเมียนกฎกรรมนั่นการล้างเธอตัดดอกสายนั่นเอาไปจำใจยติทอเข้าสักเข้าใจถอดใจจะสู้นั่นในกระดาษอ่อนเมียนกรมยืนกลางหรืออ่อนเมียนแง่กลางกรมพลเดือดเดือนตีบทซาเต้ในเรื่องใหญ่ยติทอกระบาลดอกสายคุณจำท่าเรื่องไม่ได้กรรมก้อนจังเธอกฎกรรมสหชีพไอเครียดนาไอกระสูงดอสไรปัญหาระบบการประกอบไอบานชาประหาหนึ่งเมียนนำลาผิดขยมเฮงสะกอลอาซีสไรวอชิงตันบาลลูนนิ่งตุ๊กตาบานสลับโปรเมียนประจำไทยระบบบริสุอาซีสไรได้รีบจอมจุนดอยขยมบาทซอนจาระท้าปีรัฐนี้วอชิงตันสมลูนนิ่งรองจำสลับสิ่งใดในการเซ็นเซนติสในการทิพย์สายบอยเยิ้งในเปย์บันเทิงนี้บาดเจ็บบรรทอนติดนี้ยังมีบาดสมเพียงนางสกไดในกาสไดอัมปีบาดสมเพียงจมวันในกาปิเซพนายสัตว์มนุษย์จงเว้นสถานเพียบรวมโลกสัตว์มนุษย์ในกัมพูชีอยู่บนชนท้าทีวีชีดอำนาจช่วยบรรทอนกาอันในกัมพูชีหอยจงกรอยในกัมวิธีคือปอร์มินบรรจบส่งบรรเจริญลงในเนียงรองจำสำหรับกาปไซระบอยยังขยมชีบรรทอนน้อยเมตรัย
bót xóm phiền. Bà lô nàng nên chỉ tìm trái, khốn đồng nà tu sẵn nạ kích lực tì prăm, xâm rạp rồi dạ phê đọc tháng ngày. Robot nẹ rìa ca bì xe, nây ông ca xạ bà chê chết tù bần tục sật mạng nô nà Campuchia, nạ xây rô nà Smit, bà rô khơi nơ bánh hà rùm lộp sật mạng nô, nâng bà chê thà bật tay kram ca đất nôm robot lộng hôn sàn. Đại cu ai prui bà rõm bòm phốt, nạ xây chát tục bà tê Campuchia thà cùng phụng đá đò phơ bòm bạch mùi, nâng xin nào ai Campuchia chưa rơ dọc phơ, tờ căn ca cổ rộp sật mạng nô. Nâng bà chê thà bật tay, prui bà mạng đô chân hà tế, bà tê Campuchia nâng chua bánh hà ạ sơ thê rê phiếp xong cùng. Sau bằng chơi lâu nà niếng, snap bắt xong phía rồi bỏ lúc mua nà rết, chỉ mùi nạ xây Rona Smith, chung với những rừng này đôi tỏ tử. Ta nạ xây dù dàng nà đai cho buộc cả tìm khuôn rồi bỏ Campuchia, nửa khăn ca riêng trọng cả bỏ chân nào nửa bê khẳng mốc nè, bỏ sân nơi tại khám yên kỳ nạ bạc sân khu chiến. Khiêm dù tha nửa bê bỏ chân nào khẳng mốc nè. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. เจียปะเตอร์บงการทำไมหรือเจียปะได้มันเซอร์เมียนเกสกอลได้เทอร์ไอปุ่กกัดมันอาจเมียนกำลังนั่งทนเทียนกรุบกรันดำใบอาจประกวดประเจงออยสมาผิดเคลียร์ขนมกาโฆษณาโรคสำเร็จชนะนั่งตูแตงประเทศบานุเตมันไตรกันในการปฏิการเจียเรียจอมกาบอชนาวด์บานสนาวด์ตึกกันเนสไรออยองกาสหประชาชาติ ดักการยาไลในสนาคาโคโจบอเนื่องบรรจุเนสังเกตการองกาสหประชาชาติเอาไอมาคลอมเมอร์กาบชนาทขังมกต้านเนสไรชลายตอบอย่างนั้นได้จมพูสำนานี้ไอเดอร์ยูเอ็นสเปเชียลรับผิดชอบไอแอมโนเอ็มพลอยด์บายออทาร์ดีไนต์เนชั่นจีเนอเรียกาปิเซโรบองกาสหประชาชาติขยมเหมือนเมนจิบกุลักองกาสหประชาชาติโนเตโดยชนะขยมมันอาจชลายจำนวนการยาไลอดดัมสโนกาตัวตัวบรรทุกสัตว์มนุษย์ ในองค์การสหประชาชาติรุ่ยชลายจำนวนองค์การสหประชาชาติตลอดบานเตบาสันโกโจบอจังบานกัจจหะกาปีองค์การสหประชาชาติขนงการคลอมเมอร์กาบอชนาวด์โปรเทียนโกโจบอกูแต่ดะสำนักจิเลเลอซอตะกันเลขาธิการฐานรบองค์การสหประชาชาติขลุ่นขยมปตอลขมิ้นโยบาลไว้ขนงเรื่องนี้บานเตปลุกไอการเงียขยมไอกระดิษฐ์ดัดปีองค์การสหประชาชาติบางทีสำนักแบบนี้ คือตาแต่เธอตามในเตวิธีสำสรับโดยขยมบานจมเรียบจุนนี่กบฏใต้มันไตรนอมเปียกเนี่ยปะการอำนาจลูกศรไอซานจอดเนี่ยใส่ทากาเหมือนชลายจิวจิมีนเตนังสำนักระบอบโกโจบอนี่คือบังฮ่าใหญ่เคยท่าสถาบันสิทธิมนุษย์ระบอบองค์การสหประชาชาติมันพร้อมสหการให้ก็เหมือนจองไอเมียนกาเวดัมไลกาบอชนาวด์สำหรับตามการปฏิจจสดายนู่ได้ตาเนี่ยใส่โยธากาเลือกลางนี่ตรำตรึกหรือเต้ I don't work for the UN or the Office of the High ดอยเลลาอซอตอเลคาธิการทานระบอบองค์การสหประชาชาติประตามขยมดังประหดมักดาวเป็นนี่คือเหมือนดาวเมียนสำนาเพลการนามุ้ยปีเพื่อกีการประเทศนุเตแต่ครั้งฐานะเจียในอเมริกาปีเสะในสไลด์ไอทัวไอบานคลาดดัมเบย์ไอระบอบลูกฮอนซานนั้นจะตัวคอสเตอร์จมพัวอาไว้ในสไลด์รอเคยท่าจิการมลบสันมนุษย์หนึ่งประเทศตะปไตในกัมพูชี ខ្ញុំគ្មានការិយាល័យនោះទេខ្ញុំក្រាន់តែជាអ្នកជំនាញឯករាជ្យដែលត្រូវបានតែងតាំងដើម្បីធ្វើរបាយការណ៍ទៅកាន់អង្គការសហប្រជាជាតិដូច្នេះក្នុងឋានៈជាអ្នករាយការណ៍ពិសេសខ្ញុំមានតួនាទីត្រឹមតែប្រមូលព័ត៌មានអំពីស្ថានភាពជាក់ស្ដែងដែលកំពុងកើតមាននៅកម្ពុជាដោយត្រូវជួបពិភាក្សាជាមួយមន្ត្រីមួយចំនួននៃរបបលោកហ៊ុនសែននិងភាគីដែលពាក់ព័ន្ធមុននឹងរាយការណ៍ជូនក្រុមប្រឹក្សាសិទ្ធិមនុស្សអង្គការសហប្រជា
ប្រធានគណៈកម្មាធិការសិទ្ធិមនុស្សរបស់របបលោកហ៊ុនសែនលោកកែវរមីយល់ថាកម្ពុជាគោរពច្បាប់ដោយប្រទេសផ្សេងដែរប៉ុន្តែអ្នកស្រីស្នើឲ្យប្រទេសកម្ពុជាគោរពគោលការណ៍នីតិរដ្ឋឬក៏ rule of law មិនមែនគោលការណ៍នីតិមាត់ឬក៏ rule by law នោះទេតើនេះបានន័យថាយ៉ាងម៉េចដែរអ្នកស្រី What's important is that Cambodia adheres to the rule of law.
ឬ Rule of Law ព្រោះគោលការណ៍នេះមានចែងនិងត្រូវបានការពារដោយរដ្ឋធម្មនុញ្ញកម្ពុជា មានន័យថាបើធ្វើច្បាប់អ្វីមួយគឺទាមទារឲ្យមានការពិភាក្សាជាសាធារណៈ នឹងធ្វើយ៉ាងណាឲ្យស្របទៅនឹងបទដ្ឋានសិទ្ធិមនុស្សអន្តរជាតិនិងត្រូវយកអនុវត្តឲ្យមានភាពស្មើគ្នានិងយុត្តិធម៌ដោយគ្មានការរើសអើងការធ្វើច្បាប់អ្វីមួយមិនយុត្តិធម៌និងមិនសមស្របតាមបទដ្ឋានសិទ្ធិមនុស្សអន្តរជាតិហើយមានការរើសអើងនោះឯងហើយគឺជាការមិនអនុវត្តតាមនីតិរដ្ឋ នីតិរដ្ឋគឺបានន័យថាគ្មានបុគ្គលណានៅខ្ពស់ជាងច្បាប់នោះឡើយ សំណើដែលអ្នកស្រីស្នើសុំជួបសុខសុខទុកប្រធានគណៈបកសង្គ្រោះជាតិលោកកំសខានៅឯពន្ធនាគារតាពាំងផ្លុងត្រូវបានបដិសេធតែអ្នកស្រីយល់យ៉ាងណាដែរដែលអាជ្ញាធរមិនអោយអ្នកស្រីទៅជួបអ្នកជាប់ឃុំបែបនេះ ខ្ញុំយល់ថាក្នុងនាមជាអ្នករាយការណ៍ពិសេសអង្គការសហប្រជាជាតិខ្ញុំគួរទទួលបានការអនុញ្ញាតឲ្យចូលជួបសុខសុខទុក អ្នកជាប់ឃុំក្នុងមន្ទីរឃុំឃាំងនៅទូទាំងប្រទេសកម្ពុជានិងអាចជួបអ្នកដែលពាក់ព័ន្ធក្នុងការឃុំខ្លួនអ្នកទាំងអស់នោះលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនប្រើសម្ដីដ៏ហិង្សាដូចជាការគំរាមថានឹងតាមវាយបាតកោដល់ផ្ទះបើហ៊ានធ្វើរូបនិងដុតរូបទីមុងរបស់គាត់តើអ្នកស្រីយល់ឃើញយ៉ាងណាដែរចំពោះសារគំរាមបែបនេះ ខ្ញុំបញ្ជាក់ជាសាធារណៈរួចហើយថាអំណាចគឺត្រូវតែផ្សារភ្ជាប់មកជាមួយនឹងការទទួលខុសត្រូវម្លោះហើយរាល់មេដឹកនាំនយោបាយទាំងអស់ត្រូវជៀសវាងការប្រើប្រាស់វោហារស័ព្ទដែលបញ្ឆេះកំហឹងនិងអំពើហិង្សាឬបង្កឲ្យមានបញ្ហានៅក្នុងប្រទេសតែអ្នកស្រីរំពឹងថារបាយការណ៍សិទ្ធិមនុស្សរបស់អ្នកស្រីនឹងទទួលបានលទ្ធផលអ្វីខ្លះទៅថ្ងៃអនាគត ខ្ញុំបានជម្រាបជូនរួចហើយថារបាយការណ៍បន្ទាប់របស់ខ្ញុំនឹងសរសេររួចរាល់នៅត្រឹមខែមិថុនាខាងមុខនេះនៅខែកក្កដាខ្ញុំនឹងដាក់ជូនទៅអង្គការសហប្រជាជាតិជាផ្លូវការខ្ញុំនឹងដាក់របាយការណ៍នេះឲ្យបាននៅមុនថ្ងៃបោះឆ្នោតជាតិនៅខែកញ្ញារបាយការណ៍នេះនឹងទៅដល់ដៃក្រុមប្រឹក្សាសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិ ចំពោះផ្លែផ្កានៃរបាយការណ៍ក៏មិនខុសអ្វីពីរបាយការណ៍ប្រចាំឆ្នាំមុនរបស់ខ្ញុំនោះដែរខ្ញុំបាទសូមអរគុណយ៉ាងជ្រាលជ្រៅអ្នកស្រីសាស្ត្រាចារ្យរ៉ូណាស្មីតដែលអនុញ្ញាតឲ្យខ្ញុំបានសម្ភាសន៍នៅថ្ងៃនេះ Thank you very much indeed.ចាខ្ញុំសូមអរគុណលោកយ៉ាងជ្រាលជ្រៅផងដែរបាទលោកអ្នកនាងទើបបានស្ដាប់បទសម្ភាសន៍របស់លោកមូណារ៉េតជាមួយអ្នកស្រីរ៉ូណាស្មីត ជុំវិញស្ថានភាពរំលោភសិទ្ធិមនុស្សនៅប្រជាធិបតេយ្យនៅកម្ពុជានិងការព្រួយបារម្ភរបស់អ្នកស្រីចំពោះអ្វីដែលកំពុងកើតមានឡើងសព្វថ្ងៃដែលនាំឲ្យប្រទេសកម្ពុជាជួបវិបត្តិអស្ថិរភាពសង្គមប្រសិនបើមិនមានការកែប្រែ បាទលោកអ្នកនាងជាទីមេត្រីយុវជនជាសិស្សនិស្សិតយល់ថាទិវាអំណានជួយបណ្ដុះគំនិតដល់យុវជនឲ្យចូលចិត្តការអានយុវជនទាំងនោះយល់ថាទិវាអាននេះបានជំរុញឲ្យក្មេងៗនិងសិស្សានុសិស្សនិស្សិតព្រមទាំងសាធារណជនទាំងអស់ចាប់ផ្ដើមបង្កើតទម្លាប់អាននិងស្រឡាញ់សៀវភៅដោយប្រទេសជឿនលឿនមួយចំនួនតើទិវាជាតិអំណានលើកទី3ឆ្នាំ2018 ប្រព្រឹត្តឡើងដោយមេដឹកខ្លះជាបន្តទៅទៀតនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់សេចក្តីរាយការណ៍ពុស្ដាររបស់លោកសេកបណ្ឌិតដូចតទៅទិវាអំណានលើកទី3ត្រូវបានក្រសួងអប់រំរៀបចំឡើងក្រោមប្រធានបទអំណានគឺជាកំណត់វិជាមហាសាលទិវាជាតិអំណានលើកទី3ឆ្នាំ2018ប្រារព្ធឡើងនៅសាលប្រជុំនៃវិទ្យាស្ថានបច្ចេកវិទ្យាកម្ពុជាដែលមានអ្នកចូលរួមប្រមាណជាង 4,000 អ្នកនិងមានការប្រកួតប្រជែងលើវិញ្ញាសាចំនួន3រួមមានការប្រកួតអានអត្ថបទស្មូតកំណាប់និងតែងនិពន្ធក្រសួងអប់រំយុវជននិងកីឡាបានបំផុសនិងជំរុញបន្ថែមទៀតឲ្យមានការប្រកួតប្រជែងទូទាំងប្រទេសតាំងពីថ្នាក់ក្រោមជាតិរហូតដល់ថ្នាក់ជាតិដោយយកវិញ្ញាសាចំនួន3ប្រភេទជាការប្រកួតប្រជែងគឺការប្រកួតប្រជែងការអានអត្ថបទសម្រាប់ប្អូនៗថ្នាក់ទី6 ការប្រកួតប្រជែងការស្មូតកំណាប់សម្រាប់ប្អូនៗថ្នាក់ទី7 និងការប្រកួតប្រជែងការតែងនិពន្ធសម្រាប់អូនៗថ្នាក់ទី10 11និងទី12ពេលវេលានៃការបើកកម្មវិធីទិវាជាតិអំណានលើកទី3បានចាប់ផ្ដើមឡើងតាមការកំណត់របស់ក្រសួងអប់រំនៅម៉ោង 8 ព្រឹកកាលពីថ្ងៃទី 11 ខែមីនាពេលវេលានោះកម្មវិធីបានប្រកាសបើកជាស្ថាពរដោយមានសម្លេងកុមារាកុមារីអានអត្ថបទ
ដែលបានបន្លឺឡើងយ៉ាងកងរំពងនៅក្នុងសារដ៏ធំមួយសំឡេងអានរឿងនិទានរបស់សិស្សជ័យលិភីលេខ1មកពីខេត្តបន្ទាយមានជ័យកុមារីសុយសុភ័ក្រស្ថិតនៅក្នុងសម្លៀកបំពាក់ជាឯកសណ្ឋានសិស្សសាលាហើយក្នុងដៃមានកាន់នៅក្រដាសអត្ថបទកំណាផងនោះ ไปกระจนมองปีตามสลาปทอมศึกษาอนุบัญชีไลหนึ่งบัญชีไลตูแจงประเทศบานปรงเปรียบคลุนอยากชอบชวนเตรียมลางเลือกวิติกาดำใบบัญชีสมัติเพียบสมุดกำนาปริเกเรียงคลุนอันฉรานเจงฉรานปัญญากันการจำรานประอไปยลปีปัญหาปรัญญาเวียงไว ดังสายลอกเลยเอ่ยตกใจกันกาแจงเรียมจันแจงกรุงครองดำแหน่งแสดงปีปัญญาเจ็ดบันสองกลมกลมนัดไทยทลาก่อสร้างรถทา เยลกากรุงคณีเชิดเปิดไปกระจนสำราโรงจำตัวตุลาตะพอลในการประกวดลูกห้องจุนรนรอดมนตรีกระทรวงอบรมยุบจุนนังไกลาบานโจครวนมกผลโยลอมปีกาอานนังสมุดจีกับนาบเนสนาไดอสโซเซลขมายฉบับสไลด์อยู่ใต้จุบบัตรจุงเลียบาก หนึ่งบัตรกำบัตรจองเจียผู้จงลิเลียจองเจียฉบับมิสไรบานิบัตรผู้จงลิเลียโชว์ในจุลมาคางในซาประจุมระบบบัญชีสถานปัจเจกบัญชีกัมพูชีแนโจรวมประกวดประเจงอัตบัตมาเนะได้บานอ่านอัตบัตกมาไรมมมาริตาบานอดังทา ខ្លួនគេមានអារម្មណ៍សប្បាយរីករាយដែលបានចូលរួមប្រកួតនៅក្នុងកម្មវិធីទិវាជាតិអំណានលើកទី3កុមារីរូបនេះអដឹងថាចំណូលចិត្តនៃការអានសិភើរបស់នាងគឺនាងចូលចិត្តអានសិភើវិទ្យាសាស្ត្រនិងប្រវត្តិសាស្ត្រហើយឆ្លៀតពេលទំនេរកុមារីរូបនេះបានចូលទៅអានសិភើនៅបណ្ណាល័យ เงี้ยเติร์สรับตัวชนะอารบอยู่ไว้ในวิ่งกัญญาบุพพาและสมัยโยธาติวิจิตอำนาญคือเชี่ยจำนายมวยช่วยบ่มโพสมาในกุมารากุมารัยยุบไว้นังซาธนาจุนครุปสตวันะเอาโจจิตอ้ามนังสโรลังสิเพลบัตรสัญจรมีติวีนังไอ้ป่ะฮะอย่างยมอดังฮามิงเขมิงเขมิงปะกายเฉินจังไอ้แจ่เงี้ยเติร์สตั้งติมีนแกบ่มโพสเรื่องติวีจิตอำนาญมากเคยฮะเขมิงเขมิงแล้วก็โจจิตแกอ้านะ ยุบไว้กูแต่ตำรวจอ่านเสร็จเผยอ่านปรามเนตีเรียงรอยยุบมุนโจเก่ง ยุบชนนี้บรรทออทาการทั่วแบบนี้หนึ่งช่วยเอายุบไปจังไรชับเมียนตุ่มรอบอ่านเสร็จเผยสบายครับผมเคยมีเคยจังเผยได้เด็ดเด้อเนาะบางครั้งมีจุดเด็ดจะมุ่งโจเก่งเปิดจุดเนี้ยอ่านเห็นเชิญบ่ดูการเงี้ยเห็นเคยเกิดเหตุไอ้ตายบางไอ้อ่านแกนจุดจ้องเอาอยู่จุดเด่นอ่ะเห็นอ่านเสร็จเผยกลัวเยอะอ่านประกาศสมรสเฉยกลายเป็นเนี่ยโจรวมประกวดประเจน ก็มีแนวโจมตีจะสั่งเงียบไปติดจุนดำใบรองจำเลิกตั้งเจ็ดแนวปรองปัจเจกอยู่ได้แนวโจมรวมในขนมกรรมวิธีจิตวิจิตอำนาญลูกสกาเด็ดบานใจรมเล็กแนวบอดไปซาลบักล้วนในขนมกาบดอมบรรดาโกนโตโตเอาโจมจิตอ่านสิเพลทาปกมาได้นางอาณาพิบาลกรุบรูปไตรบดดอสมาร์ไดโกนเอาเจสสลายสิเพลลูกโยธาตามระยะกากุ้งเวียนังพัดปัวในเลือกกระดาซอหรือก็ตำรงรูปเพียบเอาไว้มวย คือเจียจมเฮียนลำบงแต่ทัวร์อ้อยขมิ้นขมิ้นสควอลสิเพิ่งการเลือกจัดย้ำตั้งปีชนะโต้บนยี่เท้ามันตั้งโจเรียนผ่องย้ำการนั่งตำรับทาย้ำมันย่อระบบให้ได้หมดสรวยจังย้ำเซ็งเจียกลอกลอได้มันเมียนหมดสรวยจังตักกระดาษเอาคุยเล่นนั่งจังตำรับนั่งย้ำเฟอร์มาลุยหายให้การฝากทานโดยเด็กมาลายโจลกนงไปดมเรากาเป็นน้ำมุ้ยย้ำเลือกจัดย้ำตรอบางเปลี่ยนให้มาลอยขอกงานเลยตะเลยเรื่องแต่โต้หนึ่งตีเวียจิตอำนาจนี่ ลูกห้องจุนรนปุญโยธาอำนานคือจิตเทพซ้อมมาย่างดาวสำคัญหน้าในขนงกาอาภิวัตทุนเทียนมนุษย์จางวิเชียสัมปตี
ដែលបានបញ្ជាឲ្យមន្ត្រីក្រសួងអប់រំបានដឹងថាក្រសួងអប់រំបានជ្រើសរើសយកថ្ងៃទី11ខែកញ្ញាឆ្នាំ2015ដែលចេញដោយរបបក្រុងភ្នំពេញបានសម្រេចកំណត់យកថ្ងៃទី11ខែមីនាជាថ្ងៃប្រារព្ធទិវាជាតិអំណានជារៀងរាល់ឆ្នាំ រដ្ឋមន្ត្រីក្រសួងអប់រំបានដឹងថាក្រសួងអប់រំបានជ្រើសរើសយកថ្ងៃទី11ខែមីនាធ្វើជាទិវាជាតិអំណានគឺដើម្បីរំលឹកនូវវីរភាពរបស់សម្តេចព្រះសង្ឃរាជជួនណាតដែលលោកគឺជាអ្នកប្រាជ្ញអក្សរសាស្ត្រខ្មែរមួយរូបបានចងក្រងនូវវចនានុក្រមភាសាខ្មែរឡើងមុនគេ ប្រពៃណីជាតិអំណានេះជារៀងរាល់ឆ្នាំក្នុងគោលបំណងរំលឹកដល់វីរភាពរបស់សម្តេចព្រះសង្ឃរាជជួនណាដែលបានខិតខំតស៊ូប្រឹងប្រែងរៀបចំឲ្យមានវចនានុក្រមខ្មែរឲ្យបានគ្រប់មុខនិងការពារមរតកវប្បធម៌ខ្មែរអក្សរសាស្ត្រខ្មែរនិងដើម្បីបណ្ដុះទម្លាប់អានជំរុញវប្បធម៌អានលើកកម្ពស់សមត្ថភាពអាននិងការតែងនិពន្ធសម្ដៅរួមចំណាយការពារនិងពង្រឹងវប្បធម៌ឯកថោខ្មែរ នេះជាលើកទី3ហើយដែលក្រសួងអប់រំយុវជននិងកីឡាបានរៀបចំទិវាជាតិអំណាននេះឡើងដោយកំណត់យកថ្ងៃទី11ខែមីនាជាថ្ងៃប្រារព្ធទិវាជាតិអំណានជារៀងរាល់ឆ្នាំអនុក្រឹត្យចុះថ្ងៃទី14ខែកញ្ញាឆ្នាំ2015ឲ្យដឹងថាទិវាជាតិអំណានបានប្រារព្ធឡើងនៅក្នុងគោលបំណងចូលរួមកាត់បន្ថយអនក្រភាពដោយលើកទឹកចិត្តឲ្យសិស្សានុសិស្សនិស្សិតនិងប្រជាពលរដ្ឋទូទៅចូលរួមបណ្ដុះទម្លាប់អាន ជំរុញឲ្យវប្បធម៌អានលើកកម្ពស់សមត្ថភាពនៃការអាននិងការតែងនិពន្ធសម្ដៅចូលរួមចំណែកការពារនិងពង្រឹងវប្បធម៌អរិយធម៌ខ្មែរឲ្យបានគង់វង្សខ្ញុំសេកបណ្ឌិតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន បាទជាបន្តទៅទៀតនេះខ្ញុំបាទសនចន្ទថាសូមជូនព័ត៌មានមកចប់ នាយកការិយាល័យអង្គការសហប្រជាជាតិទទួលបន្ទុកផ្នែកសិទ្ធិមនុស្សប្រចាំនៅកម្ពុជាអ្នកស្រីរ៉ូណាស្មីតបានជាសេចក្តីថ្លែងការណ៍ក្រោយពីបញ្ចប់បេសកកម្មរបស់អ្នកស្រីរយៈពេល10ថ្ងៃនៅកម្ពុជាដែលចាត់ទុកប្រទេសកម្ពុជាកំពុងតែដើរថយក្រោយលើបញ្ហាសិទ្ធិមនុស្សអ្នកស្រីថាជាពិសេសការអនុវត្តច្បាប់ដ៏អាក្រក់របស់កម្ពុជាចំពោះការរំលាយគណៈបកប្រឆាំងការចាប់ខ្លួនការបាញ់មកក្រាបលើអ្នកមានចំនួនដូចធ្លីជាដើមក៏
បានចេញរបាយការណ៍សង្ខេបសម្រាប់កិច្ចប្រជុំកំពូលពិសេសអាស៊ានអូស្ត្រាលីអំពីការរំលោភសិទ្ធិមនុស្សក្នុងបណ្ដាប្រទេសក្នុងតំបន់អាស៊ីអាគ្នេយ៍អង្គការនេះស្នើឱ្យរដ្ឋមន្ត្រីអូស្ត្រាលីលោកម៉ាល់ខុមធឺនបុលឱ្យផ្ដោតទៅលើបញ្ហាសិទ្ធិមនុស្សជាចម្បងនៅក្នុងកិច្ចប្រជុំកំពូលពិសេសជាមួយក្រុមមេដឹកនាំមកពីប្រទេសក្នុងតំបន់អាស៊ាន ដែលប្រទេសអូស្ត្រាលីរៀបចំជាលើកដំបូងនៅលើទឹកដីរបស់ខ្លួននៅថ្ងៃទី17ខែមីនាចុងសប្តាហ៍នេះស្របពេលនឹងការទទួលរបស់អង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch នេះតំណាងរាស្ត្រមកពីខាងគណៈបកប្រឡកករបស់ប្រទេសអូស្ត្រាលីលោក Luke Foley ក៏បានចេញសេចក្តីថ្លែងការណ៍បង្ហាញអំពីជំហររឿងមមថាលោកនឹងនៅជាមួយពលរដ្ឋខ្មែរអូស្ត្រាលីដែលមានគម្រោងធ្វើបាតកម្មប្រឆាំងវត្តមានលោកហ៊ុនសែនក្នុងកិច្ចប្រជុំកំពូលអាស៊ានអូស្ត្រាលីលោកបន្តថាពលរដ្ឋខ្មែរអូស្ត្រាលី ព្រួយបារម្ភចំពោះការគំរាមកំហែងរបស់លោកហ៊ុនសែនដែលព្រមានថាលោកនឹងតាមវាយដល់ផ្ទះប្រសិនបើមានការដុតរូបទីមុងរបស់លោកមែនលោកហ្វូលេបញ្ជាក់បន្ថែមទៀតថាលោកចង់ឲ្យបាតកោទាំងអស់ដឹងថាប៉ូលីសអូស្ត្រាលីនឹងផ្ដល់ការការពារសន្តិសុខដល់បាតកោចូលរួមតវ៉ាបាតកម្មដោយអហិង្សា បានលោកអ្នកនាងអ្នកស្រាវជ្រាវទីមេត្រីកម្មវិធីផ្សាយរយៈពេលមួយម៉ោងនៃវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមជូនពរដល់លោកអ្នកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកុំបីឃ្លានឃ្លាតឡើយខ្ញុំបាទជាតិចំណានខ្ញុំបាទសនចន្ទថាព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលាសូមជម្រាបលា ជាអ៊ីស្រាអែលផ្សាយតាមរយៈរលកធាតុអាកាសខ្លីឬ Shortwave តាមកម្រិតនិងកម្ពស់ដូចតទៅនេះពេលព្រឹកចាប់ពីម៉ោង5កន្លះដល់ម៉ោង6កន្លះតាមរយៈរលកធាតុអាកាសខ្លី 9725 kHz ស្មើនឹងកម្ពស់ 32m និង 11750 kHz ស្មើនឹងកម្ពស់ 26m លោកអ្នកនាងក៏អាចស្ដាប់ការផ្សាយផ្ទាល់តាមប្រព័ន្ធអ៊ីនធឺណិត
đòi chỗ tôi căn kỳ hạ tổng bố www.ofa.org/khmer. Cảm ơn quý vị. Lúc nạn niên có ạch án nâng tốt xa phô rộng miền về chữ ở dì xa đấy, lỡ tôi đã sắp đây được bỏ lúc nạn toàn. Xong lúc nạn niên, chỗ tôi căn bằng đài xong công Facebook, đà miền ở xài thán, www.facebook.com/rfa-cambodia nâng YouTube www.youtube.com/rfa-khmer-video. Xong lúc nạn niên chọc like nâng chọc subscribe đảm bấy bàn tờ tùl bỏ rộng miền thamấy toàn hạt cá nâng tốt xa video xem tiết bàn cực về lìa.